네, 여러분 안녕하세요. 이수. 아빠입니다. 그리고요, 이번에 할 것은 유희왕. 이수왕요? 아니요, 유희왕이라는 건데요. 저는 어둠의 요리를 할 거요. 네. 한번 아빠랑 같이 한번 듀얼 배틀을 할 거예요. 할 거예요. 하면서 조금씩 소개를 할 건데 먼저 저의 덱을 보여드리죠. 조금만 기다리세요. 네. 사람이 먼저다. 유희왕이 먼저다. 재밌어서. 네. 음악 소리가 신나는군요. 네, 그렇습니다. 내 이름은 뭔가요? 카이바입니다. 카이바. 카이바. 한번 같이 카이바. 해보죠. 친구 대전. 친구에 들어가서 친구에 들어가서 친구 요청을 합니다. 저는 가만히 있으면 되나요? 아니요. 부탁도 하세요. 네. 감사합니다. 감사합니다. 듀얼 시작. 팁 항복. 뭔가요? 제발 후궁이 나오거나 후궁이 더 좋다요. 좋다요. 타요? 카이바 대 어둠의 유희. 카이바 대 어둠의 유희. 좋아. 성공이다. 후궁이냐? 네. 저한테 이 무사신기. 명이란 이름 아래서 우린 진정한 승자를 가리게 된다. 카이바, 내가 널 쓰러뜨리겠어. 듀얼. 여기요. 네, 공격 능력이 좋네요. 2350이나 되는군요. 네, 이것도 얘는 좋고요. 2900이나 됩니다. 이것도 좋고요. 네네네네네네네네네네네네네네. 방어력을 봐야 돼요. 네, 얘를 소환하겠습니다. 세트가 디펜스 모드고 일반 소환하기 공격인데 먼저 디펜스를 한 다음에 공격을 할게요. 저는 카드를 뽑겠습니다. 화면에 보이진 않지만 전 PC보그 플랜터를 뽑았습니다. 네, 제가 겁먹은 건가를 겁먹었다니. 대체 무슨 꿍꿍이지? 더해보고 이걸로 공격을 하겠다는 꿍꿍입니다. 그 꿍꿍이를 얘기하면 어떡하냐. 이런 화염의 마신! 화염의 마신. 공격 능력 1300. 공격을 해보겠습니다. 저의 덱은 뭐 엄청 좋은 애인데 블랙 매지션 뭐 붉은 훈룡? 공격을 뭐 해보겠습니다. 붉은 첩자 아니면 요새고래 아니면 뭐 주태 얘랑 뭐 영어 살라살라. 공격합니다. 샬라샬라가 뭡니까? 엎어진 카드는 방어력이 얼마인지 모르고 저는 공격을 합니다. 제가 이길 것 같은데요. 무사신기. 그아 공격 안네. 카드가 사라졌어요. 어떡해? 차례를 마치겠어. 내가 할 차례야. 그래 안다. 붉은 눈에 훈룡이라는 애가 생겼어요. 알고 있다 카드를 뽑는 공격 거. 표시도 하고 네. 얘 말고 얘? 얘는 안 되네. 네, 얘를 네, 없애겠습니다. 얘를 없애고 소환을 하죠. 그만큼 좋을 테니까요. 과연 그럴까? 과연 그럴 거다. 우와. 2000이나 됩니다. 공격을 하죠. 안돼. 이겼다. 턴을 종료하겠습니다. 그렇다면 이번엔 내 차례군. 카드를 뽑겠소. 뭔가 좋은 게 나왔군요. 카드를 넣겠소. 뭐지? 마법 발동. 해골이나
아니 뭐 로봇 같은 멋있는 애나 뭐 이번엔 공격을 못할 것 같으니 사진. 아니면 뭐제 비슷한 방어 모드로 나가겠다. 얘랑 비슷한 뭐 애나. 세트를 누르면 방어가 되는 것입니까? 네 그렇습니다. 그렇다면 던 이거 종류 이렇게 해서 하는데 안 되는 것도 있고요. 이게 2350이고 근데 2만 빼면 350 제가 제일 좋아하는 숫자고 와 좋네요 이거. 뭡니까? 카드를 뽑겠어. 그래. 용기 아니 잠깐만요. 용기의 깃발 마법 카드. 제대로 읽어주십시오. 오늘 나 좋아 효과 발동했다. 지속마법 발동! 발동한 다음 얘들 공격 표시로 공격한다. 득. 빠사 없앴다. 안 돼요. 난 방어력이 800밖에 안 되었소이다. 내가 할 차례다. 카드 뽑기. 이제부터 공격할 때 더 좋아지겠죠. 이거 어떻게 하면 좋지? 소환이 안 되는 애도 있는데 뭐 이건 그냥 멋있어서 넣은 거나 이건 뭐 신기해서 나왔는데 8, 이런. 8, 7, 7 공격력이 높은 녀석이 없소이다. 공격력이 낮으면 공격하면 내가 에너지가 닳지요. 얼마큼 그렇죠. 닳습니까? 안 몰라요. 먹었다. 계속 보내보죠. 점수 차이만큼 닳죠. 안 먹었다 겁. 던 종류. 운명의 벌칙 게임. 와 예쁘네요. 네, 얘는 소환이 안 돼요. 그 왜 대신 그렇습니까? 제가 없앨 수 있어요. 또 없앱시다. 부탁할게. 계속 없애면 언젠간 외눈 이기겠죠. 거인. 전 이제 소환할 게 없거든요. 이런. 근데 이건 도대체 내가 할 게 없어요. 이것도 안 되는데. 이거 도대체 뭐 멋있는 어쩌는 애만 거죠? 소환해 보세요. 뭐 알겠습니다. 여러분한테 보여드리게. 그러지요. 이번엔 리추어 쉘 PC 일반 소환. 항복도 이거 누르면서 이 턴에 할 수 있어요. 블랙 매지션이 없다. 그런 거고 뭐 푸른 눈의 뭐 용인가? 그게 자, 있고 공격을 하는데 에너지가 낮은 사람이 멋진- 공격을 하면 어떻게 되는지 보겠습니다. 공격! 맛 좀 내가 봤어요. 300이랍니다. 예, 2000과 1700의 차이로 낮은 공격력의 카드가 공격을 했더니 에너지를 닳고 말았습니다. 뭘 해볼까요? 넌 내 놀이 상대가 되어줬어. 좋았어요. 네, 이 판이 데몬 그래? 소이죠? 떨려서 꼼짝달싹도 못하는 거냐? 아니요, 저 이기고 있잖아요. 아니, 와라. 이기고 있어요. 나 카드가 없습니다. 어떻게 하면 이제는 좋죠? 끝이야. 네, 카드를 놓지 않으면 직접 공격! 직접 공격을 합니다. 그러면 사람의 에너지가 달아요. 빠샤! 어떡해! 한번 보내보세요, 뭐 이거. 어떻게 해요? 어떻게 해나? 후후. 한 방 크게 먹었군. 또 공격이냐? 예, 이겼어요. 으아! 끄악했는데, 유희왕. 최후를 맞는 게 소원이었다. 아니다, 난 소원이 아니다. 대박. 증오의 끝에 진정한 승리는 없어. 증오의 끝에 진정한 승리는 그래, 없어. 미안하다. 네, 여러분 다음에 이렇게 또 한번 봅시다. 싸워봤는데 한 판 더 해볼까요? 네, 너무 오래 걸리겠나? 듀얼 시작. 괜찮겠죠? 한번 해볼게요. 네, 제가 안 보여준 카드가 많아서 한번 카드를 보여주게 좀 한 다음에 마세요. 랭크 전 이에요. 랭킹은 이거 아니에요. 랭크예요. 가이바데 어둠의 유희왕. 유희. 후공이 더 좋답니다. 이번엔 제가 후공이 더 성공입니다. 좋아요. 성공이라서 성공은 아니죠. 우리는 진정한 승자를 가리게 된다. 골드가 널 쓰러뜨리겠어. 모습이 보입니다.
어디 봅시다. 아까도 무사히 처음엔 공격을 이런. 어쩌면 지금 바로 공격을 할 수 있는 거 아닌갑쇼? 자, 그다음 뇌명이라는 게 있습니다. 저도 이 4명이라는 게 있습니다. 효과 발동을 하면 4명이라는 게 바로 저도 직접 있어요. 공격을 할 수 있지요. 효과 발동. 꾹 눌러서 본 다음에 더 큰 걸로 하는 자, 게 이제 좋아요. 역시 착각을 했습니다. 처음엔 공격을 할 수 없는데